เทพ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ หลวงป้อวัดเจ็ดยอด พระครูสมุห์วิศวัตร วรกิจโจ รองเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีคลื่น 104.50 เมกะเฮิรตซ์ และก็ยังทำหน้าที่แทนเจ้าอาวาสวัดฝายหินในขณะนี้ตวยนะเจ้า ก็ขอสวัสดีคุณผู้ฟังตี้อยู่ตางบ้านทุกคนทุกท่าน ตี้ก่ำลังฮับฟังรายการธรรมะคลายเครียด ซึ่งออกอากาศทุกวันเสาร์และก็วันอาทิตย์นะเจ้า ตั้งแต่ 3 ทุ่มถึงเตี้ยงคืน โดยมีข้าเจ้าพิสมัย เจ้า สุริโยดร มาเป๋นผู้จัด แล้วก็พร้อมทั้งทีมงานธรรมะคลายเครียดนะเจ้า วันนี้ท่านสมัครมาแล้วนะเจ้า ท่านสมัครอู้ไปก่อน เดี๋ยวปี้ไปปรับวิทยุนิดนึ่ง มันเสียงมันก้องเนาะ สิบนิ้วขอนอบน้อมก้มกราบแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระรัตนตรัยแก้วอันประเสริฐ พระพุทธ พระธรรม พระสงฆ์ ด้วยความเคารพอย่างสูง และเจริญ สมัครบอกวิทยุอะ สิบนิ้วขอนอบน้อมก้มกราบแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ แก้วอันประเสริฐ สิบนิ้วขอถวายความเคารพ พระมหาธีรานุเถระครูบาอาจารย์ด้วยความเคารพอย่างสูง และเจริญพรโยมพิสมัยผู้ดำเนินรายการธรรมะคลายเครียดพร้อมคณะ และเจริญพรญาติโยมตี้สดับรับฟังอยู่ในตัวเมืองเชียงใหม่ก็ดี สดับรับฟังอยู่ทางบ้านก็ดี ต่างจังหวัดต่างประเทศก็ดี ก็ขอเจริญพร ธรรมะคลายเครียด วันนี้ก็ตรงกับวันอาทิตย์ เดือนพฤษภาคมเนาะ ก็มีอยู่ด้วยกัน ฮะ เดือนอะไร อะไรนะ เดือนอะไร เดือนพฤษภาคม กลับมาแล้ว ดีหรือยัง มีเสียงหวีดไหม ชัดเจน ดีแล้วเนาะ ทีมตี้หนึ่ง อ้ายหนุ่ยเป๋นหัวหน้าทีม ผู้ตวยแม่บัวเขียว แม่หน่อย แม่นวลป่าแดด แม่กันหาป่าตัน แม่แดงหนองป่าคั่ง แม่บุญศรีห้วยลาน แม่มน แล้วก็พี่สาวบวกค้าง ชื่อนก พี่สาวต้นดู่บวกค้างสันก๋ำแปงนะเจ้า แล้วก็แม่พา ศพริม นายุพานะเจ้า ทีมตี้สอง พี่สาวป่าบงเป๋นหัวหน้าทีม ปี้ตองป่าบงสารภีเจ้า ผู้ตวยแม่แดง แม่แดงป่าคอยใต้เจ้า ผู้ตวยแม่แสงวัน แม่ ปี้ว่า ปี้แสงวันสามมิติ หน้าวัดดอนตันนะเจ้า ผู้ตวยแม่บุญศรีป่าคา แม่บุญศรีป่าคาดอยสะเก็ดเจ้า ผู้ตวยอ้ายธงชัย อ้ายธงชัยแม่อ่อนเจ้า ผู้ตวยแม่จันทรา แม่จันทราพญาชมพูสารภีเจ้า ผู้ตวยแม่ศรีไว แม่ศรีไวหนองผึ้งสารภีเจ้า ผู้ตวยอ้ายบ่าวจิรศักดิ์ อ้ายบ่าวจิรศักดิ์บ้านตี้ละปูนเจ้า ผู้ตวยลุงหมื่น ลุงหมื่น สันก๋ำแปง ผู้ตวยแม่พา แม่พา ศรัทธาวัดป่าแดงเจ้า ผู้ตวยน้องต้นฝ้าย ต้นฝ้ายดอยสะเก็ดนะเจ้า ผู้ตวยน้องเบี้ยว เจ้า น้องเบี้ยวนะเจ้า ทีมตี้สาม แม่บุญเป๋นหัวหน้าทีม แม่บุญกาดก้อมนะเจ้า ผู้ตวยพี่สุพิษ พี่สุพิษ จังการเจ้า ผู้ตวยพี่สาวต้นเปา ต้นเปา สันก๋ำแปงนะเจ้า พี่สาวอารี ผู้ตวยพี่สาวเสียงสามยอด พี่สาวเสียงสามยอด หนองจ๊อมนะเจ้า ผู้ตวยอ้ายนึก อ้ายนึก เต่าไห สันทรายนะเจ้า ผู้ตวยแม่ศรีนวล เวียงกาหลง เจ้า ผู้ตวยหนุ่มดอกแดง หนุ่มดอกแดง ดอยสะเก็ดเจ้า ผู้ตวยแม่วรรณา แม่วรรณา ห้วยฮ่องไคร้เจ้า ผู้ตวยอ้ายพงษ์ อ้ายพงษ์ ป่าซาง ละปูนนะเจ้า ผู้ตวย หนุ่มไพบูลย์ หนุ่มไพบูลย์ เจ้า ผู้ตวยพี่สาวอำพร ปี้อำพร ป่าเส้า ละปูนนะเจ้า หมดแล้วเนาะ เจ้า เจ้า มาเรียง อ้ายบ่าว ชัยปราการ ยังเนาะ เจ้า เดี๋ยวไปถามหาอาจ๋ารย์ก่อนเนาะ ถ้าเปิ้นจะโทรเข้าไปตางอาจ๋ารย์นะเจ้า รอสักกำนะเจ้า คุณผู้ฟัง นี่ไทยภารกิจหนักนะเจ้า จะโทรมาตางสายพระอาจ๋ารย์ เพราะว่ามันสายตางปู๊นจะชัดเจนนะเจ้า เครื่องพระอาจ๋ารย์ชัดเจน มาหรือยัง ยัง ยัง ในเมื่อยังบ่มาเตื้อ เดี๋ยวน้าใหม่อู้ไปก่อนนะเจ้า สำหรับวันนี้ก็ต้องขอขอบคุณป้าวันนะเจ้า ลังกาธานีนะเจ้า วันนี้ก็ได้ถวายอาหารก๋านกิ๋นนะเจ้า พร้อมกับน้ำดื่ม แต่ว่าเอามาบ่หมดเตื้อนะเจ้า อ้ายหน่วยเอามาบ่หมดเตื้อ ถวายน้ำห้าแพ็คนะเจ้า แล้วก็มีอาหาร ข้าว พร้อมปัจจัย 300 บาทนะเจ้า ก็ดีเหมือนกั๋น เพราะว่าเฮาต้องก๋านตี้จะเอามาเป๋นก้าโทรศัพท์พอดี เจ้า ยับพอดีละเจ้า ต้องขอบคุณป้าวันนักๆ นะเจ้า ตี้มาจ้วยเหลือตางวัดฝายหินของเฮา คุณผู้ฟังท่านไหนตี้จะทำบุญนะเจ้า ก็ขอเจิญได้เหมือนกั๋นนะเจ้า เจิญจวนนะเจ้าเนาะ เพราะว่าพระเณรต่างเพนี่ก็จะไปบิณฑบาตก็ค่อนข้างจะยาก เพราะว่ามันไก๋นะเจ้า เดินก็บ่ค่อยไหวกั๋น เอาได้ดีนะ เดี๋ยวก่อน ติดต่อไปรอบ สมัครอู้ไปก่อน เจ้า โรงเรียนก็เปิดวันที่ พฤษภาคมนะ กันวันที่ 1 กรกฎาคม 2563 เนาะ ก็เปิดทั่วประเทศไทยเนาะ เปิดเทอมที่ 1 ทางโรงเรียน ปริยัติธรรม ทางโรงเรียน นักเรียนก็เปิดพร้อมกั๋นเนาะ ทั่วประเทศไทย เพราะว่าช่วงนี้ก็โรคโควิดก็ยังไม่หมดเนาะ ยังระบาดอยู่ ก็มีเป๋นส่วนน้อยเจ้า มีเป๋นส่วนน้อย เจ้า ก็เกือบ มีน้อยเดียว เกือบจะหายละนะเจ้า เนาะ แต่ว่าถ้าเฮาดูแลตั๋วเอง แล้วก็บ่หื้อระบาด แต่ตี้ รักษาระบบนี้ไว้ก็คงจะไปได้ แต่ตี้แม่แตงก่อนทางเข้าบ้านป่าข้าวหลามนี่ เขาก็ปิดบ้านอยู่นะ ไหน ตี้เลยปางช้างไปประมาณสัก 30-40 กิโลน่ะ ตี้ไปเยี่ยมบ้านลูกศิษย์น่ะเนาะ บ้านป่าไม้แดง ปิดหมู่บ้านของเขา เขาปิดแล้วเขาบอกว่า ปิด 5 โมงแลง แล้วก็เปิดต๋อนเช้า 8 โมง ปิดทั้งคืนเหรอ ก็เลยมีทางแยกไปตี้บ้านป่าไม้แดง ก็เลยเข้าไปได้ แต่เขาปิดหมู่บ้าน เจ้า สวัสดีเจ้า สวัสดีเจ้า เอ้า สายหลุดไปละ โทรมาใหม่ เจริญพร เจ้า สวัสดีเจ้า ฮัลโหล เจริญพร นมัสการครับ ผมแซม บุญแท้ครับ เจ้า โอ้ ท่านหายไปไหนมาครับเนี่ย อ๋อ ไปเยี่ยมบ้านลูกศิษย์ แล้วก็แนะแนว อ๋อ ละอ่อน ครับ บวชเรียนต่อ ผมคิดถึงอยู่ครับ น่า เจ้า มาแล้ว ผมมาให้กำลังใจนะครับ เจ้า ครับ นมัสการครับ เจริญพร สงสัยไม่ต้องรอแล้วมั้ง เพราะว่าเสียเวลามาหลายนาทีแล้ว ต้องรอหลายนาที ก็ตะกี้ก็ไปถามอาจารย์ก็ แต่ก็ยัง อาจารย์ยังไม่ได้โทรมาเนาะ แม่นแล้ว 3 ทุ่ม 17 นาทีแล้วเจ้า มันเสียเวลาเนาะ เอา ท่านสมัคร ว่าไปก่อนเลย มันมีธรรมะเจ้า เอา จะเอาเพลงก่อนหรือว่าเอาธรรมะก่อน มันเสียเวลาไป 17 นาทีละ เอาธรรมะหรือว่าเอาเพลงก่อน เอาธรรมะก่อน ครับ เออ ไม่ก็โทรเตือนแล้ว วิชาธรรมะ ถามว่า อารักขสัมปทามีความหมายตรงกับข้อใด อารักขสัมปทามีความหมายตรงกับข้อใด ก ขยันหา ข รักษา ข้อ ค มีกัลยาณมิตร ข้อ ง ใช้ชีวิตแต่พอเพียง อ๋อ อ๋อ เอาละ อันนี้คำตอบ คุณผู้ฟังจะตอบ อ๋อ เดี๋ยวก่อน หมายเลขโทรศัพท์เจ้า 052 010 462 หมายเลขท่านสมัครเจ้า 082-192-8360 สวัสดีครับ เจ้า ผมขอเดานะครับ ขอเดา ข ข ไข่ ไปเดามาหยัง เอาชัวร์ไปเลยได้อะ ฮะ ไปเดา เดาไปก่อนนะ เดี๋ยวมันบ่ถูก ผมเดา ข ไข่ เจ้า หมายเลขโทรศัพท์แผ่น 6538 กราบนมัสการท่านสมัครเจ้า และสวัสดีปีใหม่นะเจ้า เจ้า น้องต้นฝ้ายตะคืนหายแสบ น้องขอตอบ ข ไข่เจ้า ไข่เหมือนกัน เจ้า เจ้า สวัสดีเจ้า เจ้า จริงๆ แล้วคนตี้เก่งเพลงนะเจ้า น้องไหมยาก็อยู่เถิงช่วงท้ายๆ นะฮะ เพลงจะม่วน มาสายตี้สาม ครับ อ๋อ นมัสการอาจารย์ครับ เสียงวีดอะ เสียงวีด ครับผม เจ้า เจริญพร เสียงวีดเนาะ ครับ เจ้า เจริญพร ธรรมะเครียดทุกท่านนะครับ พี่หนุ่ย เจริญพร เอา กาใสมากๆ ครับ อะ กาใสมากๆ ครับ งองู ครับ เสียงวีดบ่ได้นะ เดี๋ยวท่านสมัครจะมาย้ายอย่างเดียวมันยุ่งเจ้า วันนี้วันตี้หยังนะ วันนี้วันตี้ 17 วันอาทิตย์ตี้ 17 นะเจ้า เดือนพฤษภาคม ยายเพิ่งโทรไปครั้งเดียว เจ้า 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 สวัสดีน้องไหม เจ้า ท่านสมัคร เจริญพร แม่บุญ สวัสดีค่ะป้าไหม สวัสดีค่ะน้องขิม ค่ะ ทานข้าวหรือยัง อ่ะ ข ไข่ค่ะ ข ไข่เหรอ ค่ะ ยัง ใช่เนาะ ไข่ มา ตอบคนมาสองเลย ผ่าหลังโทรศัพท์อะ ไปใส่ในเครื่องซักผ้า ฮะ เอาไปปั่นแล้วเมื่อกี้ อะหยัง โทรศัพท์ เอาไปใส่ในเครื่องซักผ้า ก่อนเอาไปซักผ้าต้องดูถุงเสื้อ เอาไปใส่ในซักผ้า เวลาซักผ้าแล้วไป ผ้าไปอยู่ในห้างเอ้ย แล้วแต่ไปเหียละ เอ้ยว่าเดี๋ยวไปซื้อใหม่หรอ แล้วรถส่งเพลงนี่อยู่ช่วงไหน ช่วงท้าย ฮะ ช่วงท้ายเลย เปลี่ยนใหม่กะ อ้าว ก็รอชัยปราการน่ะ อ๋อ เพราะว่าได้เขาขอมา ได้บอกไป 3 ทุ่มอะเนาะ นั้นรอฟังช่วงท้ายเน่อเนาะ ช่วงท้ายประมาณ 5 ทุ่มเน่อ เสียดายท่านสมัครก็โทรไลน์ซ้ำไป ฮะ เพราะว่าแกมีเจี้ยอย่างตลกตลกนัก เอาโทรศัพท์อาจารย์มาเนาะ บ่ใจ้ของท่านสมัครอะ เดี๋ยวถ้าเปิ้นไลน์ เดี๋ยวเปิ้นไลน์หาพระอาจารย์เอง อ๋อ ท่านจะบอกมาเนาะ บอกอาจารย์ท่านน่ะเนาะ อาจารย์ฮู้แล้ว ไอ้ชัยปราการอะ แกส่งมาเป๋นตั๋วหนังสือเนาะ จะดูก่อน คุณผู้ฟังจะตอบข้อไหนก็เจิญนะเจ้า อ้ายบ่าวดอกแดง เจิญนะเจ้า อ้ายบ่าวธงชัย ปี้นกเจ้า เจิญนะเจ้า หมดหรือยัง คนตี้จะตอบ จะได้เฉลยนะเจ้า เจ้า อารักขสัมปทามีความหมายตรงกับข้อใด ขอไข่ ขอไข่กา ถูกก่อ ในนี้ว่าข้อกอไก่นะ กอไก่ กอไก่ ขยัน คือหยัง กอไก่นี่ขยันหา ขอไข่นี่รักษาดี 200 อารักขะ ก็ อุอากาสะ 201 เนาะ เออ ขอไข่ ขอไข่ เออ รักษาดีเนอะ ดูเฉลยผิด ท่านสมัครนี่ใหญ่อะ อารักขสัมปทา หมายถึงการรักษาดี นั่นแหละ ยุ่ง ยุ่งไหนน่ะ ข้อที่สอง กัลยาณมิตตตา มีความหมายตรงกับข้อใด กัลยาณมิตตตา มีความหมายตรงกับข้อใด ก ขยันหา ข รักษา ค มีกัลยาณมิตร ง ใช้ชีวิตแต่พอเพียง มันอยู่ในข้ออุอากาสะนะ กำบาลีก็ แม่นเนาะ ใบ้ๆ อยู่แล้วเนาะ อุอากาสะนะเจ้า กัลยาณมิตตตา มีความหมายตรงกับข้อใด ก ขยันหา ข รักษาดี ค มีกัลยาณมิตร ง ใช้ชีวิตแต่พอเพียง ตอบมาได้เลย 052010462 นะเจ้า วันนี้ 053226058 ยังใจ๊บ่ได้เตื้อเน่อ โทรมาก็จะมาติดสายน้องใหม่นะเจ้า ครับผม เจ้า กอไก่ งองูครับ กอไก่ งองู ครับ ขยันหา เนาะ ครับ เจ้า ครับผม แนวยาวบ่ได้ นี่เดี๋ยวเปิ้นเดา เจ้า ได้ ได้ กัลยาณมิตตตา มีความหมายตรงกับข้อใด ก ขยันหา ข รักษาดี ค มีกัลยาณมิตร งอ ใช้ชีวิตแต่พอเพียง เจ้า แม่นวล เจิญนะเจ้า สวัสดีครับ เจ้า ไอ้หนึ่ง ป้ากั๋นนั้นจ๋อมเดา ผมก็จ๋อมเดาเหมือนกั๋นนะ เอาข้อขอไข่ เรียงกั๋นมาเนาะ โอ้ กอไก่ เรียงกั๋นมา ขอไข่ มาเลยเจ้า คุณผู้ฟัง สายต่อไป เจ้า เจ้า ปี้ไหม เจ้า เจ้า น้องขอตอบคอควาย เจ้า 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 เอาละ คนละข้อละข้อ มาสักคนละ เอามาตอบมาครบๆ เหรอ ปี้ตองหายไปไหนล่ะ ปี้ตองจะคืนมารอบดึกนะ มาเน่อ แม่บุญ มาตางท่านสมัครเจ้า เจ้า เจ้า เนี่ย เอาข้อไหน ปัญหาข้อหยังก่อ งองู ข้างงองู มีใผเอาเตื้อ งองูก็งองูนะกะ งองูตัวใหญ่ น้องขิมมองงองูตัว ฮัลโหล เจ้า เอางองูครับ งองู ครับ ให้บ่าวธงชัยจะลบมาเอางองูตัว เจ้า แม่บุญ เอาล่ะ ก ข ค ง เพียบ เจ้า ครบ มาขยะตัวเจ้า ปี้สาวเสียงสามยอดเจ้า โอมาเน่อ ป้าหยังก่อ ฮะ แม่หยังก่อ แม่ศรีนวลก่อ ตางวัดสันดอกอะ เออ แม่ศรีนวล โทรมาเน่อเนาะ โทรมาได้นะเจ้า บอกว่าฟังรายการ ฝากบอกท่านสมัครมา ว่าฟังรายการนี้ก็โทรเข้ามานะเจ้า บ่ต้องอายนะเจ้า ช่วงเพลง มีแถมก่อ ไอ้บ่าวดอกแดง วันนี้บ่ได้โทรเข้ามาเตื้อเน่อ ข้อนี้มีคนถูกหนึ่งคน ท่านสมัครอ่านคำถามเหรอ กัลยาณมิตรตามีความหมายตรงกับข้อใด คอควายนะเจ้า คอควาย คอควายว่าใด คอควายมีกัลยาณมิตร ถูกต้องก่อ ถูกต้อง น้องต้นฝ้ายนะเจ้า คำถามข้อตี้สาม สัมมาชีวิตา อาดี คอมีกัลยาณมิตร งอ ใช้ชีวิตแต่พอเพียง ว่าใหม่ สัมมาชีวิตามีความหมายตรงกับข้อใด ก ก็ขยันหา ขอรักษาดี คอมีกัลยาณมิตร งอใช้ชีวิตแต่พอเพียง มา ข้อนี้ เจ้า ปี้ไหม เจ้า ขอตอบข้ององู งองู เจ้า สวัสดีเจ้า เจ้า ตอนต่อไป สัมมาชีวิตา ข้อนี้จะแตกต่างข้ออื่นเนาะ มันก็อยู่ในอุวากาสะนั่นแหละ วัดเดียวกัน อ๋อ ขอไข่เหมือนเก่านะครับ ขอไข่เหมือนเก่า ขอไข่เหมือนเก่านะ เออ ตะกี้ป้อกำนันเอากอไก่ กอไก่ ขอไข่ งองู จบข่าวตะกี้ เดี๋ยวนี้อ้ายนึกเอาขอไข่ น้องต้นฝ้ายเอางองู มา ตอบมาได้เลยเจ้า 052010462 สายหน้าไมค์นะเจ้า 052010462 สมชีวิตา มีความหมายตรงกับข้อใด ก ขยันหา ข รักษาดี ค มีกัลยาณมิตร ง ใช้ชีวิตแต่พอเพียง โทรเข้าหาพระอาจารย์ได้ ฮัลโหล เอางองูครับ เอางองูเนาะ ครับ เจ้า ฮะ เออ ก็ เจ้า แม่เอางองูตุ๊กคนเน่อ เจ้า แม่บุญ เจ้า น้องเข็มตวย เจ้า ตะกี้ก็อ้ายบ่าวธงชัยก็เอาข้ององู ใช้ชีวิตแต่พอเพียง อ๋อ เจ้า จ้ะ ครับผม ขอไข่งองูครับ มาแล้ว เจ้า อ้ายหนุ่ยเนาะ ครับ อ๋อ เจ้า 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 อ้ายสปาการก่ำลังคุยกับน้าใหม่อยู่เน่อ เจ้า เจ้า กำถามข้อนี้ อ้ายสปาการ ฮะ วันนี้เปิ้นบ่ค่อยสบาย ค่อยสบายเนาะ ปวดหัว เออ โอ้ แต่ว่าก็ อ้ายสปาการก็ได้มาช่วยเนาะ อาจจะฮ้อนนำไปเนาะ เจ้า เป๋นหยังก็ให้อาจารย์นั้นได้พัก เฉลยยัง ยังเลย สมชีวิตา มีความหมายตรงกับใช้ชีวิตแต่พอเพียง ข้อไหน ข้ององู น้องต้นฝ้าย ตอบถูกเนาะ เจ้า ใผตวนมาพ่องนี่ หลายคนอยู่กั๋นเนาะ 3 ทุ่ม 40 มีกำถาม เจ้า แหมสักข้อ เชื่อฟังใครจึงจะพ้นทุกข์ได้ เชื่อฟัง เชื่อใครจึงจะพ้นทุกข์ได้ ก เชื่อตัวเอง ข เชื่อเทวดา ค เชื่อตำรา ง เชื่อพระพุทธเจ้า ข้อนี้ต้องตอบแน่เลย ข้อสุดท้ายนะ ครับผม เจ้า ธรรมะ เจ้า ก ไก่ ง งูครับ ฮะ เอา ก ไก่กา ก ไก่ ง งูครับ เชื่อตั๋วเองเนาะ ครับ ครับผม เจ้า เชื่อใครจึงจะพ้นทุกข์ได้ ก เชื่อตัวเอง ข เชื่อเทวดา ค เชื่อตำรา ง เชื่อพุทธเจ้า เจ้า เจ้า งองูครับ เชื่อพุทธเจ้าครับ พุทธเจ้าสั่งสอนให้คนทำเป็นคน คนเป็นคนดีครับ ไอ้บ่าวธงชัย งองูครับ เจ้า เจ้า ไอ้บ่าวธงชัยเนาะ ครับ เจ้า ปี้ไหม เจ้า งองูเจ้า งองูเหมือนกั๋น เจ้า เจ้า ไป เชื่อใครจึงจะพ้นทุกข์ได้ ก เชื่อตัวเอง ข เชื่อเทวดา ค เชื่อตำรา ง เชื่อพุทธเจ้า มาแถมนึ่งสาย สวัสดีครับ สายนึ่ง เจื้อพระพุทธเจ้าครับ เจื้อพระพุทธเจ้า ครับ เจ้า เจ้า อ้ายนุ้ย อ้ายนึ่ง อ้ายนึ่ง ขออภัย มีแถมก่อ คุณผู้ฟังตี้จะตอบเจ้า รับสาย รับสาย เปิ้นก่อนนะเจ้า สายหน้าไมค์ก่อน เจ้า เจ้า สวัสดีเจ้า เจริญพร สวัสดีเจ้า อู้ได้เลยเจ้า ฮัลโหล เจ้า เจ้า ฮัลโหล เจ้า เจ้า จากไหน มีสายนึ่งแม่ ฮัลโหล แม่บุญน้องขิมก็เอางูเน่อ เจ้า เดี๋ยว อันนี้สายจากไหนนี่ ฮัลโหล สายจากไหน มาจาก จากไหนเจ้า จากไหนเจ้า ได้ยินก่อเจ้า น่าจะโทรมาใหม่เนาะ น่าจะตกใจอยู่ ตื่นเต้นกั๋นเนาะ แต่มันยังไม่เคยได้ยินเนาะ บอกตวยเน่อ โทรจากไหน รายงานตั๋วตวยนะเจ้าว่าโทรมาจากไหน เอาละเจ้า มีคนตอบก็นักเหมือนกั๋นนะเจ้า เพราะฉะนั้นเฮาจะได้เฉลยเนาะ เฉลยแล้วเฮาจะได้ไปกำบ่าเก่านะเจ้า กำบ่าเก่าเล่าเจี้ย โอ้ ตะคืนเล่าเจี้ยนะ สนุกสนานนะเจ้า เมื่อคืนช่วงเพลงก็อยู่หลัง 5 ทุ่มเหมือนกั๋น แม่น อ๋อ ว่า นี่มีท่านไหนบ้าง เรา เมื่อคืนท่านธวัฒน์เปิ้นเข้าตึก 5 ทุ่ม เอาเฉลยเจ้า เชื่อใครจึงจะพ้นทุกข์ได้ เชื่อพระพุทธเจ้า เจ้า หน่วยตึงว่าไปเลย เจื้อตั๋วเก่า เจื้อตั๋วเก่า เจ้า ต่อไปเฮาจะเป๋นกำบ่าเก่านะเจ้า มาเน่อ มีหนังสือกำบ่าเก่าแล้วนะ เจ้า จากกำบ่าเก่าจะไปเล่าเจี้ยนะเจ้า โอ้ ตะคืนเล่าเจี้ย เป๋นดีม่วนนะเจ้า ไอ้หนุ่ยนี่เล่าไปสองเรื่องตะคืน เข้ามา เข้ามาเลย เดี๋ยวเฮาจะอู้ตวยกำว่าอะหยังพ่องนี่นะ จะได้มีกำแปลตวย ครับผม เจ้า เอาเนาะ ไอ้หนุ่ย ครับ สบายนะ เงินอยู่ในน้ำ คำอยู่ในดิน อย่า กำบ่าเก่านะครับ เก่าแต๊ๆ เนาะ ขนาดเชือกมัดไว้ออกหาตุ้งพุงอะ ฮะ กำบ่าเก่าอะ เงินอยู่ในน้ำ เงินอยู่ในน้ำ คำอยู่ในดิน ครับ เงินอยู่ในน้ำ หมายความว่าอย่างใด เปิ้นบอกว่า เงินทองนั้นแม้จะหายาก แต่คนขยันหมั่นเพียร ก็สามารถหาเงินได้มาจากน้ำ ในน้ำ ครับ หาทองคำได้จากดินได้โดยบ่ยาก ครับ เพราะบ้านเฮานั้นเป๋นน้ำก็มีป๋า ในนาก็มีข้าว ครับ อยู่แล้วแต่เพียงขยัน รู้จักปลูกพืช รู้จักเลี้ยงสัตว์ ก็จะเป๋นหนตางตี้นำมาซึ่งความร่ำรวยเฮานะครับ เรื่องยาวๆ ครับ คนยาวๆ เบาเลยว่ะ คนนั้นขี้คร้าน ครับ เนาะ โอ้ ลุกเจ๊าก็บ่ได้ เจ๊าแล้วไปหมานหนตาง อ้าว โอ้ สะดุ้งตื่น บ่ไหวบ่เหลือ ฮ้อน บ่ไป ไปแล้ว ไป ไปแล้ว ไปแล้วเหรอ เอา ค่ำมาบ่ตก ว่า อยู่ปากกองเลย ของเปิ้นน่ะ ครับผม ปากกองนี่หยัง พวกอะ ปุ๊กปัก ปุ๊กปัก พวกอะ คนละใหม่มีอยู่กำนึ่ง ครับ ยายหนุ่ยได้ฟัง กำว่ากุ๊ย นี่มีหลายอย่างเหมือนกั๋นเน่อ แม่บุญจะเข้ามาตางสายน้องก็ได้เน่อ เดี๋ยว บ่เถิง 4 ทุ่มเตื้อ หมายโทรออกบ่ได้ คำอยู่ในน้ำ เงินอยู่ในน้ำ อ๋อ เนาะ เข้ามาตางสายท่านสมัครก็ได้นะ กำว่ากุ๊ย จะได้อธิบายแก่หลายคนหน่อย โอ้ น่าเสียดายเจ้า น่าเสียดาย ฮะ ว่าใดก่อครับ กุ๊ย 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 ไม่ใช่ แม่อุ๊ยคำกา อ๋อ กุ๊ย อ๋อ กุ๊ย กุ๊ยนี่มันมีหลายอย่างเนาะ จะกุ๊ยข้างถนนนะ เนาะ โอ้ กุ๊ย นั่นก็กุ๊ย อันนี้กุ๊ยบ่วงควายนอนเนาะ กุ๊ยมีหลายอย่าง มันอธิบายได้หลายอย่าง ครับ กุ๊ยกิ๋นลาบกาเนาะ กุ๊ยน้ำพริกกา เนาะ เอาหัวมือเต็กเขานึ่ง โม่งๆๆ เนาะ อ้าว แม่บุญ แม่ เจ้า แม่กุ๊ยเนาะ เจ้า กุ๊ย กุ๊ยน้ำพริกกา ครับ ครับ เดี๋ยวฮู้จักละ แม่นละ ก็มากุ๊ยนะ ครับ ก็แต่ว่าน้องใหม่จะกุ๊ยสักกำอะ กุ๊ยหยัง ถามแม่หนุ่ยอะ หยัง กุ๊ยหยัง กุ๊ยม่วง โอ้ กุ๊ย กุ๊ยข้าวผัดกะเพรา ใช่ กุ๊ยลาบ อ๋อ กุ๊ยลาบป๋า ลาบป๋า ได้กุ๊ยสักก ำ กุ๊ยสักกำ เมาไปอิ่มอันผัดกะเพรา แล้วก็กล้วยบวชชี เออ แล้วทีนี้เขาซ้ำมาซื้อลาบป๋าตี้เฮาเอามาต๋อนวันหยังก็ วันตี้ 16 น่ะ ลูกบ่าวน่ะซื้อมา สิเฮาอิ่ม อิ่มแล้วได้กิ๋น เจ้า แล้วทีนี้จะมีเรื่องตลกแหมน้อยนึ่งเนาะ ลูกบ่าวน้องก็บอกว่า สีน้ำ สีน้ำ เอาอี้ กุ๊ยเอาไปอะ อะไรเป๋นกุ๊ยเลยนะ บ่ฮู้จัก คนเมือง คนไทยบ่ฮู้เรื่องนะ อะไรเป๋นกุ๊ย เนี่ย ก็เป๋นข้าวมันมนเนี่ย ก็แล้วหัวแม่มือยักษ์เนี่ย กำเมืองนี่ หาดี ฮู้จักอ่อนเดียวนะครับเนาะ กุ๊ย มันล่ำ มันได้ยินลูก ครับ ล่ำ แล้วมันก็จะเข้าใจ๋แบบกุ๊ย มันกุ๊ยอันนั้นกะ กุ๊ยตี้ว่าคนบ่ดีอะ มันก็ เออ แม่น เออ มันก็เข้าใจ๋อะ เออ อะไรเป๋นกุ๊ยอะนะ กุ๊ยน่าฮักก็มีหรอก กุ๊ยน่าฮักมีว่ะ อยากได้กุ๊ยน่าฮัก กุ๊ยอย่างใดกุ๊ยน่าฮักไอ้หนุ่ย กุ๊ยน้ำพริกป๋า เสียดายจ้ะ วันนั้นไอ้หนุ่ยมาหีบฟั่งอะ แตนตี้ได้กุ๊ยต๋ำบ่าถั่วละกะ กุ๊ยต๋ำบ่าถั่ว ได้กุ๊ยสักก ำ ได้กุ๊ยสักกำนะ ก็บ่าถั่วใหม่ๆ อะ เนาะ ครับ จากต้นหั้นเนาะ มะนาว มะนาวนักบ่นัก ถามไอ้หนุ่ยอะ ครับ เนาะ โอ้ สปะสะเปด ถ้าสมัครใค่ได้บอกมาก็มา เดี๋ยวเฮาไปส่งก่อนดู เป๋นเรื่องตี้ดีเนาะ ก็ โอ้ มิสปะ พริกก็มีแต่ไฟหั้นน่ะ เออ ว่ามันปลูกมันฝัง มันได้กิ๋นหมดเนาะ ครับ เป็ดเลี้ยงไก่เนาะ ปลูกผักนะ อย่างวันนี้เนี่ย ก็กิ๋นของในสวนน่ะ ผัดบรอกโคลีใส่ไข่เนี่ย โอ้ ลำครับเนาะ เออ ได้ซื้อเหรอ ซื้อไข่ตาละ แล้วนี่ด้วยค่ะ โอ้ อะหยังนะ อะหยังมันเด่น หมายคุยละ แม่บุญ ท่านสมัคร ฮะ เป๋นหยังนะ แต่ถ้าสมัครให้คุย อันตุ๊ดๆๆ อะ กาแฟ ใจ้ มันเปิดกระดาษสักอย่างนะ แม่ แม่ วัตถุใดวัตถุนึ่งเนาะ แม่เปิดสมุด แม่เปิดปากกระตือน เปิดปากกระตือนอยู่ มา ต้องหมายความแล้วเนาะ เก่า เจ้า แม่บุญมีเหรอครับ มีอยู่ เจ้า แม่บุญ อันก็ว่า ดำคลึนี่มันดำอย่างไรอะ เอ้า ดำคลึ เออ คลึ ดำคลึอะ ดำหม่นก็บ่ใจ้เนาะ หือ ดำหม่นก็บ่ใจ้เนาะ ใจ้ ดำคลึ ดำอย่างหมิ่นหม้อนี่ก่ะ ดำคลึนี่ไง มันเป๋นคนตุ้ยอะ คนตุ้ยละดำน้ำยะ มันตึงบ่เบ่งวานเนาะ ผิวคนผิวดำอะ เอาครับ เจ้า โอ้ บางคนเปิ้นดำงามเนาะ ดำขำอะ เออ อันนั้นดำเป๋นอย่างเนาะ เออ ดำงาม ดำคือ ต๋าคมนี่นะ และดำคุมมุม ดำคุมมุมแบบหมอ มีหลายดำนะ ดำคุมมุมแล้วเจอเมื่อคืนแล้วขนหล่นเลยนะ สายทองนี่นะ หล่นนะ หล่นนะ อยู่มืดๆ อะ เอ๊ะ สะปะ ปะเข้าใส่หล่นหนีอะ สะดุ้ง ก็เดี๋ยวก่อน เดี๋ยวก็หื้อหนุ่ยเล่าเจีย เออ อย่างดำคุมมุมเนี่ยกะ โอ้ จะได้เนาะ ดำคุมมุม เดี๋ยวก็เล่า ดำคือลือ ยังน่ากลัวนะ คือลือนะ เสี้ยงกะลิงกะลาดเนาะ มันหันบ่ดีเนาะ มันอยู่มุมมืดอะ มันมีแหมดำเนอะ ครับ ดำคิมมิม โอ้ ยังไงอะ มันก็เขี้ยวนะเนาะ ดำคิมมิมนี่มันไถ่ดำเลื่อมหน่อยเนาะ ครับ มันเป๋นเหมือนคนผอมอะ ผอมกะล่องกองผิวดำมันนะ คนฮ้องดำคิมมิมว่ะ ดำคิมมิม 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 แต่เป๋นคนผอม คนผอม ผอมกะล่องกองเนาะ แล้วก็ผิวดำเนี่ยว่ะ คิมมิม ดำคิกปิ๊ก ดำคิมมิม ไม่ดำดำเนอะ ดำสุดท้ายนะ ดำคิกปิ๊กอะ เพิ่งเกิดมาขาว มาเกิดมาดำได้ยังไง ดำคิกปิ๊กนี่มันใช้กับผ้าได้ เจ้า โอ้ พอเสื้อผ้าเป๋นต๋าดีผ่อนะ นี่ดำคิกปิ๊ก บ่ซัก บ่สี บ่ถู บ่หยัง ยังผ้าถูบ้านกะ แม่น บ่ได้ซักอะเนาะ สุมาเต๊อะ ผ้ายัง ซุปเปอร์ดำอะ ผ้าเช็ดตี๋น สุมาเต๊อะ โอ้ กำนี้นะ โอ้ ดำ ดำซุปเปอร์ว่ะ บ่ว่าดำซุปเปอร์อีหลอ บ่ได้ซักผ้า มันดำ ดำกิ๊ก ปิ๊ก ฝนมันตกอะ ฝนตกหลายวันก็บ่ได้ซัก ฮะ ฝนตกหลายวัน เกี่ยวกับหยังฝนตกหลายวัน บ่ได้ซักผ้า อ๋อ โอ้ ใจ้ก่ะ ตากในบ้านก็ได้แล้ว โอ้ เจ้า อันหนูว่า ไปเอาน้ำบ้านป้าวันแล้วก็เจอฝนนี่ลูก เจอฝน ครับ ไปเถิงไหนฝนเกี้ยนเหีย เถิงเลี้ยวขวาเข้าวัดแล้วก็ เออ มันมีสักหน่อย แปลกดีเนาะ เจ้า ครับ มีละ หมด หมดแล้วครับ หมดแล้วเจ้า ไหวไหมก่อ หืม มีก่อ ไอ้หนุ่ยก็มีเสือเหรอ งัวควายต๋ายละหนังละเขา คนเฮาต๋ายละจื้อละเสียง ก็ถ้าทำความดีเอาไว้เนาะ ครับ เก่าครับ ทำความดีเปื้อจ๋ำ งัวควายต๋ายละหนังละเขา คนเฮาต๋ายละจื้อละเสียง งัวควาย ครับ กระดูกละเขามันได้ขายอยู่หรอก ครับ คนนี่ก็ทำความดีไว้นักๆ กั๋นเนาะ ครับ แต่ถ้าทำบ่ดีเขาก็จ๋ำกั๋นเนาะ ก็นอนนั่งกึ่งดึงอะ ไม่เอา ไม่เอาไปใก้อะเนาะ บ่ใก้อะเนาะ บ่ใก้อะ คนเฮามันอยาก เวลาสิ้นลมหายใจ๋ไปแล้ว คนก็เสียดายชีวิต สุดท้ายก็บ่ได้เสี้ยงเนาะ บ่าเดี่ยวนี้เฮาอู้กั๋นสามคน ต้านสมัครตึงบ่อู้ ครับ ต้านกำลัง กำลัง กำลัง กำลังส่องปลากระตืนอยู่ ส่องปลากระตืน ตื่นอยู่ ปลากระตืนแม่แดง เออ ถ้ามันต้านอัน เออ อัน อาจารย์ประการ สบายอะ เจ็บหัวอีก เจ้า อาจารย์ประการเจ็บหัวกะ มันฮ้อนไปเนาะวันนี้ เจ้า เจ็บหัว เห็นบอกน้าใหม่ว่าฮ้อน ฮ้อนแล้วก็ ฮ้อน ฮ้อนเกิน เจ็บหัว นะวันนี้นะ ฮ้อน วันนี้ฮ้อนกะ เออ ฮ้อนเกินขนาดอะ ใบไม้เหี่ยวต๋ายก็มี เออ ตากแดดบ่ไหวอะ เจ้า ซ้ำแล้วก็ อาจจะออกไปตางนอกมาเนาะ ใช่ ฮ้อน เอาออกไปตางนอกมาเนี่ย แล้วไปเจอแดดด้วยอะ แต่บ่ใจ๊จ้องเนาะ บ่จ้องไปโตย อาจจะใจ๊อยู่อะ ตึงบ่ไหวแม่ ฮ้อน จะเหรอ ฮ้อน วันนี้ฮ้อนแต๊ๆ เลยอะ ได้พูดผ้าปกจุบน้ำปกตั๋ว ปกไหล่ เจ้า ต่อไปอะหยัง เหล้าเตี้ยกะ ไอ้เหล้า หลับเน่อ แม่วางก่อนเน่อ เจ้าแม่ เจ้า เรื่องว่างเหรอ ก็อยู่ด้วยกั๋นก็ได้ละ เดี๋ยวน้องโทรหาหนูก็ได้ละ ครับ โอ้ เดี๋ยว เดี๋ยวก็จะโทรเข้าห้องแล้วเนาะ ฮะ ผมอยู่สาย 62 อะ เดี๋ยว เดี๋ยวน้องโทรหาหนู หนูเปิดเบอร์ไหน ยังสมัครเล่าเลย เอาเจี๊ยะนะ ฮัลโหล นมัสการครับ ผมแฟนบอลแบ๊กครับ เจริญพร ดำมันมีหลายอย่างครับ ดำอะเนาะ เจ้า ดำคึมมุมแม่นแล้ว ดำคึมมุมเนี่ยครับ ดำคึมมุม เนาะ ดำคึมมุมอะ เจ้า ดำยังมีงอก็มีแล้ว ดำมีงอ เนาะ พูดถึงเรื่องดำนี่มีหลายอย่างครับ เนาะ เจ้า ครับ ดำ นมัสการครับ เจริญพร ช่วงเล่าเจ๊ยะเนาะ โอ้ ฝนตกทุกวันน่ะ เปื้อนเปิ้นก็เล่า ตกเกือบทุกวัน บ้านผม ตะวาก็ตก วันก่อนก็ตก เอ๊ะ แต่วันนี้ไม่เห็นฝนตก รอตั้งแต่ตอนเช้าถึงค่ำก็ยังไม่ตก แล้วก็ดีใจเนาะ เป็นเพื่อนกั๋นเนาะ เพื่อนครูบาอาจารย์ ก็อยู่ที่บ้านป่าไม้แดงเนาะ อาจารย์ปรีชา ฮะ เจ้า จบไปเรื่องนึ่งเนาะ อีกเรื่องนึ่งก็ ก่ำลังเดินทางไปตวยกั๋นเนาะ ครูบาอาจารย์ตวย พอดีก็มีควายเดินตวยถนนเนาะ มันก็ทางก็แคบอยู่ สักพักอาจารย์ปรีชาก็ แม่ไปดูไป ไปเหรอ ไปดู ไฟ ประคับประคองไป ไฟลุก ไฟลุก แต่ลุกๆ อะ น่าจะเป็นเจ้าถิ่นเนาะ น่าจะรู้จักควาย น่าจะคุ้นก็บอก ไล่ให้เข้าข้างทาง รถจะได้ไปได้นะ ก็เลยบอก ไปสัก 10 กว่าเมตรมั้ง 10 15 เมตร ก็รถก็ไปได้เนาะ ทั้งตั๋วใหญ่ตั๋วเล็ก บางตั๋วก็ ถนนก็เป็นถนนยังเป็นลูกรัง เพราะว่าฝนน่าจะตกเมื่อวานก็เลยเป็นบวกน้ำบวกนี่ ควายตั๋วเล็กตั๋วน้อยก็อยู่ในบวก อาจจะร้อนเนาะ เจ้าก็จบไป เจี๊ยะไปสองเรื่องเนาะ ก็มาจัดรายการชุดหนึ่งให้ไอ้หนุ่ยชุดหนึ่ง ก็โทรหาโยมพิสมัย โยมพิสมัยก็ให้อาสาสมัครติดต่อแม่แดง พอดีก็ไป วันนั้นก็ไปมอบคณะสงฆ์อำเภอเมืองเชียงใหม่ ก็เจ้าคณะอำเภอ รองเจ้าคณะอำเภอ เจ้าคณะตำบล ท่านเจ้าอาวาส อาจารย์เลขา ก็ไปมอบกั๋นตี้วัดผาขอยใต้เนาะ ก็แม่แดงก็เอามาให้ตี้วัดผาขอยใต้ พอดีน้าหมายว่า ก่อนจะไปไหนก็ให้เอาหนังสือฝากพระอาจารย์พระครูไว้เน่อ นึกได้อยู่ ลืมไว้ตี้สำนักงาน ก็เลยให้ลุงหนุ่ยไปฮับเนาะ ก็ว่าหนังสือหายไปไหน เจ้า จบไปสามเรื่องเนาะ หนังสือมันจะหายได้อย่างใด นั่นหมายว่า ถ้าจะไปไหนก็เอาหนังสือฝากอาจารย์พระครูสมุห์วิศวัตรไว้ อาจารย์ ผอ. ไว้ ก็คิดไปคิดมา เอ๊ะ หนังสือหายไปไหน ดูกุฏิก็ไม่มี ก็เลยนึกถอยหลังไป ว่าฮับจากแม่แดงแล้วก็มาตี้สำนักงานเนาะ ขี้ลืมแม่นแต่ว่าเนาะ น้อยหน่อยเนาะ ของดีหายากเหรอ เอาตี้ต่อยากหน่อยก่ะ ขอบคุณแม่แดงนะครับ โอ้ หื้อมาคนละชุดเนาะ ครับ ขอบคุณแม่แดงเนอะ ครับผม ปัญญา พวกความรู้นะ ไอ้นี่นะครับ กำตี้ผมเคยได้ยินเนี่ยครับ กำเดียว นักเลยครับ กำเดียวเขาก็มาตายอย่าง อ้อ เนาะเจ้า เนาะ กำไทยเป๋นกำเมือง กำเมืองเป๋นกำไทยเนี่ย มี แล้วก็ อ่ะ ไอ้หนุ่ยเล่าเจื้อต่อ ผมว่า เล่าเจื้อครับ สมัครจบไปสามเรื่อง ผมก็กิ๋นน้ำจบไปสามเรื่องแล้วครับ โดดเอาอ่ะ เอาเหลือมากิ๋นน้ำจิบเดียวเสี้ยวสี่เรื่อง ชัดเจนอยู่เนาะ ท่านสมัครเนาะ ชัดเจน โดดเอาอ่ะ กิ๋นน้ำเหมือนกัน ลืมคอเสี้ยวสามสี่เรื่อง ครับ เสี้ยวผมก็นอนเหมือนเปิ้น ก็นอนเหมือนเปิ้น แต่นอนผมเหมือนเปิ้น เรียนเปิ้นมาแล้วครับ หลายปี๋แล้วเนาะ ก่อนจะไปมันก็เจริญพ่อง เจริญพ่องเนี่ย โรงแรมเมื่อก่อนมันก็ออกมาดีเนาะ นี่ยังเดียวอะ ก็มีสองคนผัวเมียแหละ มันเหมือนไหนเข้ามาเมืองเนี่ย เปิ้นเล่าลือกันว่า นอนโรงแรมในเมืองเนี่ยมันสบายเนี่ย นี่มา เข้ามาเวียงมานอนโรงแรมเปิ้น นอนถูกๆ ตรงนี้อะ โอ้ สองคนผัวเมีย เขาไม่เอาเวียง นอนโรงแรม เปิ้นหาเปิ้นก็นอนดีๆ ก็นอนกับเปิ้น นอนโรงแรมเมื่อคืนน่ะ โรงแรมเปิ้นตกเอา ตกกระตกเปิ้นเอนเตียงเนี่ย เป๋นห้อง ห้องเขาสุกอะเนาะ มันนอนบนน่ะ นอนตางบนแล้วมันได้โอ่งกระตก ผัวเมียนอนอยู่บนนะ ตกเปิ้นมีมันตี้มาสุกห้าก็ได้เนาะ เปิดแอร์เย็น คืน โอ้ ผมก็แจ้งมาเสีย โรงแรมนี่เขาตก ผมว่าเอานอนหนาวคืน โอ้ เสียงเบาไปก่อน เสียงเบาไปก่อน ท่านสมัคร เจ้า เลื่อนขึ้นนะ นอนโรงแรมอะ ตี้ว่าตั๋วเขาตุ๊กในผ้าห่มอะเนาะ ตุ๊กอะ นอนอยู่บนผ้าห่มอะ ผัวเมียนอนเข้าห้องอะ แอร์เย็นเนี่ย แต่ว่าคนไปเหมือนเปิ้น แต่เหมือนเปิ้น ลูกว่าเจ้าเดือดร้อน นอนโรงแรมก็ตกผมว่า หนาวก็หนาว ถ้ามาตุ๊กก็แอร์ ผ้าห่มมันก็อุ่นแล้วเนาะ ผ้าห่มก็ปุกเตียงแล้วว่าผ้าหลบหูครับ ครับ ผ้าห่มอะ สองผืน ให้นอนบนนั่นแหละ นอนเตียงบนอะไรเนี่ย โอ้โห เดือด แจ้งเดือด ดีอะ โอ้โห พวกผม มันนอก บ้านนอกเนาะ ครับ เปิ้นใค่อยู่ ใค่ไป ใค่อยู่ก็อยู่ ใค่เฮียนเปิ้น ตั๋วผมเหมือนเปิ้น รถมันเนาะ ตอนนี้เนี่ยหรอ มี นักเปิ้นแหละเนาะ มีเรื่องเดียว นักเปิ้นหรอ แต่ก่อน ก่อน ก่อนเนี่ยนะ เดี๋ยว จบไปแล้วครับ มี มีเรื่องเดียวกา นะครับ เรื่องเดียวกา มีเรื่อง เรื่อง เอ๊ะ เตื้อคนนึ่ง เตื้อลูกฮองอะ เตื้อลูกฮองนี่นะครับ แต่ว่า คนตี้มันฮู้ล้ำฮู้เหลืออะ คนนึ่งตี้อื่นอะ อยู่บ้านเปิ้น อยู่บ้านเปิ้นแล้วก็หาเปิ้น จองเบ็ด จองเบ็ดเนี่ยก็ ว่าเปิ้นเอาเบ็ด เบ็ดกองเนี่ย เฮ้ย แน่ใจ้เนาะ มาเต๊อะ มันว่า เอ๊ะ อันนี้ไม่ได้ปลา ตัวเล็กเหรอวะ เปิ้นเอาเขียดเนาะ เขียดน้อย ครับ มัน มันมาอยู่บ้านเปิ้น มัน มันบ่ได้เอาเขียดน้อย ครับ แกก็กึ๊ดใหญ่กว่าเปิ้น ปลาเขานี่เป๋นตั๋วน้อย มันเอาตั๋วใหญ่ เขียดตั๋วโตต้องได้ปลาโต ตั๋วโต ปลาเขียดหยัง เอาเขียดตะปาบอะ เขียดตะปาบ เขียดตะปาบมันยาว แต่ตะปาบอะ จะปอกเบ็ด ปลาจอนนี่ไม่ไปเอาปอกเบ็ดมาใส่ถุงเดียวอะ เขียดอะ หยดไปหยด เก็บมาใส่ถุงเดียว ปวดหัว เพราะมันหลวม เก็บใส่ถุงเดียว มันเต้นไปวิ่นไปวิ่นมา เดี๋ยวไป ไปวิ่นมา เฮ้ย อยู่นิ่งๆ ด้วย คุยกับเขียดตะปาดกา บอกเขียดตะปาดกา บอกหื้อเขียดอยู่นิ่งๆ เป๋นคนไทยอะ มันจะเป๋นคนเมืองเหรอ ถ้าเขียดตะปาดวิ่งหนีหรือว่าฟัง เขียดมันอยู่ในหัว ยาวแล้ว แต่ว่าปากมันคันวะ เดี๋ยวเอาไปด้วยเหรอ ไปของเบ็ดอะ เมื่อคืนเมื่อค่ำเนี่ย เขียดใส่ถุงเดียว เดียวให้ผมว่าดีเนี่ย เขียดตะปาด มันฮ้องยังไงอะ อ้ายหนุ่ย เขียดตะปาดอะ ครับ เจ้า บ้านเฮา บ้านตางเหนือเฮาก็เขียดตะปาดนะครับ แล้วมันจะฮ้องเสียงว่ายังไง แอบแอบ หรือว่าอบอบ อบนี่มันฮ้องอบแอบ ปิ๊ดปิ๊ดแง่เลยอะ เขียดอะ เขียดมันฮ้องบ่ดังครับ เสียงน้อยนะ แต่เขียดตะปาดนี่มันบ่ฮู้มัน ฮ้อง ต๋ามันใหญ่อะ มันฮ้องแงวๆ ดี ต๋าโมเก็ตอะ มันฮ้อง แต่บ่เคยได้ยินมันฮ้อง มันเป๋นพวก ปีกมันใหญ่อะ มันฮ้อง ยาวๆ เนี่ย มันโดด โดดเว้ย บ่ฮู้ว่ามันฮ้องจะใดบ่ฮู้เนาะ เออ ทีนี้ เจ้า มีสายมาเน่อ ฮัลโหล นมัสก๋านครับ ผมแฟนพันธุ์แท้ครับ เจ้า เขียดมันฮ้องแบบนี้ครับ เขียดตะปาดนะ เขียดตะปาดฮ้องเจ๊กๆ ก็ยังไม่เคยได้ยิน มันก็ว่าไปเรื่อยนะ เขียดตะปาดฮ้องเจ๊กๆ อะ ลิงน่ะ ลิง โอ้ เป๋นลิงเลยก้า แต่บ่เคยได้ยินเขียดตะปาดฮ้องนะ แต่ มาใส่ถุงเดียวอะ ไปโดดมา เฮ้ย อยู่นิ่งๆ ด้วย เบ็ด เอาเขียดตะปาดไปกองเบ็ด โอ้โต ได้ปลาโตว่ะ บ่เกียจใส่ไฟหรอก เกียจน้ำมันพวกอย่าง สาวเกียจ สาวขึ้นมาอยู่บนก็พวก สายกล้องเบ็ด มันอยู่ตังบนเบ็ดนะ มันจะไปอยู่ในน้ำ ครับ ครับ พวกอย่าง เออ ตกเมื่อเจ๊ามา เมื่อเจ๊ามา เออ พอ ลูกว่า ไอ้เกียรติมูลนะ ครับ ว่ามูล ผมเกียรติ ด่าเกียรติ เอ้ย ไอ้นี่มันหอยศว่ะ อ๋อ เกียรติหอยศ มันมองมันอยู่บ้านเปิ้น มันหลวงกับเปิ้น มันหลวงกับเปิ้น ว่า เกียรติบอกเห็นมันหลวงขึ้นไปแมงสียาวนะครับ เอา เอา ช่วยบุญทุกๆ ครับ ขอบคุณครับ เอาอีก หัวเจ้าแหม มีแหมก่อ เอาอีกดีกว่า ไอ้เหนื่อย เอาอีกเหรอ เอาอีก จัดให้ จัดให้ เออ นี่เหรอ เนี่ย แต่ว่าติดใจ คืนกั๋นเนาะ ไข้หัวจ๋นคืนป้อมได้นะ เดี๋ยวนี้ก่อนนะ เจ้า เมื่องานเลี้ยงอะ มีเข้าบ้านเปิ้นนะ เมื่องานเลี้ยงก็ เข้าบ้านเปิ้นอะ อุ่นใจ๋เปิ้นในปะแจ๋งรำหลายอย่างเนาะ สามสี่อย่าง ตักอ่อนก็ตักจ้องกับเปิ้นเนี่ย ตักตกตักจ้องลุกบ่ได้อะ หมุนตักวงเนี่ย สามสี่กำอะ แล้วกิ๋นเกี้ยงอะ เอาไว้ปุ้ยอะ ปุ้ยกิ๋นนั่นเนี่ย ต้อง ช้อนตักกิ๋นแก๋ง ครับ เจอลิ้นเนาะ ลิ้นผมเองน่ะ คำตี้สามอะ เอาว่าไปเอาดีๆ โอ้ ถ้ามาถามเขี้ยว ถามเขี้ยวเก๊าอะ เอามือซบก็บ่ได้ ลิ้นเลาะอะไรก็ได้ บอกดิ เนี่ยมือจกก็บ่ได้ มือใหญ่เนาะ ให้อายเปิ้นอะ นิ้ว นิ้วมันใหญ่เนาะ เอา ลิ้นเปิ้นเนี่ยก็ได้ เรื่องบอกอะ เจ้า ฮัลโหล นมัสการครับ ผมแฟนครับ หยังนักหนา แฟนพันธุ์แท้เน่อ แฟนพันธุ์แท้ จริง แล้วสายหลุดไปอัตโนมัติ บ่ได้กดวางเนาะ ครับ เอ็นขางเขี้ยวอะ ออกบ่ได้อะ เอามัดเขี้ยวอะ เปิ้นบ่กิ๋นเตี้ยงวะ ยกปากยกคอได้นะ เงี้ย เงี้ยนะ มันมีผักอยู่ผักนึ่งนะ จื้อผักส้มเสี้ยน ฮู้จักก่อ ผักส้มเสี้ยน อันนี้ต้องหื้อแม่บุญ แม่บุญเข้ามาตางสายต้านสมัครเจ้า ผักส้มเสี้ยนเหรอ ฮู้จักก่อ อ๋อ มันเหรอ ผักเนี่ย เปิ้นเอาดองส้ม เอามาแก๋ง อ๋อ ใส่ดูกหมู ผักเสี้ยนก่อ ส้มเสี้ยน ส้มเสี้ยน อ๋อ ส้มเสี้ยนน่ะ เจ้า เจ้า ตี้เปิ้นเอาไปดองอะ อ๋อ ครับ ส้ม ครับ ครับ ลำนะ ถ้ามันดองแล้วมันลำ แม่น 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 ครับ เอามาแก๋งใส่ดูกหมู แล้วถ้าใผเขี้ยวห่างเนี่ย ผมได้ติดเขี้ยวหน้าถู มันก็อย่างนั้น ไอ้หนุ่ยว่ากี้นะ เอาไหมเขี้ยวหางเน่อ แม่ เจ้า แม่บุญมาแล้ว เจ้า แม่ฮู้จักอะ ทางซุ่มเสี้ยนน่ะ อ่ะ ฮู้กะ เออ ดองเป๋นสีขาวเนาะ มันลำนะ เจ้า เอาดองส้มนะ ดองส้ม แล้วมา เจ้า แก๋งใส่ดูกหมู ผักเสี้ยน เจ้า อ๋อ เออ ดองแล้วมาแก๋ง เจ้า เอายำก็ได้ ยำลำ ก็ได้ ยำ ยำ กิ๋นมาตอนน่ะ แดดฮ้อนๆ ทุ่มเนาะ เหมาะกะ เจ้า ยำกะลำเนาะ ยำกะลำ เอาแก๋งกะลำ กับแคบหมูเหีย โอ้ เหมาะ เจ้า ครับ แล้วทีนี้ก็เลยว่า บอกไอ้หนุ่ยว่า ใผถ้าเขี้ยวห่างน่ะ ระวังให้ดี แล้วมันขำเขี้ยวกะ มันขำเขี้ยวว่า ถ้าไปกิ๋นก๋างหลวงก๋างหลายนี่ ได้เลิกแน่ๆ ต้นไม่เหนียวนั่นเนาะ เออ แต่ถ้าใผเขี้ยวดีนะ ลำเนาะ เขี้ยวดี เขี้ยวดีมันมันดีเนาะ เจ้า แม่ทำใค่ไหวแล้วครับ เดี๋ยว ตรงนี้นะ เจ้า ไปๆ ว่าลำ ลำ เอามายำอะ ลำ ยำ ยำอย่างผักกาดดองน่ะ แม่น ๆ ใส่พริกดำ เปิ้นก็ ใส่ข่า เปิ้นก็ดองอย่างผักกาดน่ะ เออ ผักเสี้ยนดอง เปิ้นเอาไปตากเนี่ยนะ แล้วก็ยำอย่างเดียวกั๋นน่ะ ฤดูฝน ผักเสี้ยน สวัสดีครับ จ่ายนึ่ง ผักส้มเสี้ยนลำกะครับ ลำผักส้มเสี้ยนนะ อันยำ ยำ เหมาะ ใบมันคล้ายๆ ตี๋นเป็ดนี่ ปากลำกะนะ แก๋ง แก๋งป๋า แก๋งอะ อย่าง เจ้า ผักกาดส้มเนี่ยกะ น่ะ เจ้า กะ ครับ ลำนะ ลำ ครับ อู้ แล้วก็ยากอะ มันหายากนะ บ่าเดี่ยวนะ มีขายอยู่ตี้กาดเจียงใหม่มีอยู่ เจ้า แต่บ้านน้องหลังบ้านน่ะมันจะออก อ๋อ เก็บมาดองคนเดียวเนาะ เอามาตาก ตาก แล้วก็เอาไปดอง ดองคนเดียว เจ้า ดองคนเดียว ใส่น้ำข้าวหมอกอะ ตอนใส่ข้าว ใส่น้ำข้าวหมอกเจ้า เจ้า ใส่น้ำข้าวหมอก ดำ เจ้า มันจะได้ส้มเวยหน่อย สัก 2 วัน จะเกลือ 2 วัน เจ้า เจ้า 2 วันได้กิ๋นได้ละ เจ้า เอาตากแดดเหียนะ เจ้า ครับ เอาตากแดดแล้วแม่น้องจั่งเอาไอ้หยังฮะ เดี๋ยวก่อน เอาตอง เออ เอาตองปกเหีย เจ้า เอาตองปก อันนั้นมันก็ปิ้นนะ แหมเพิ่ง ใส่อะ เจ้า ว่าใด ให้แฟนพันธุ์แท้น่ะ เสียงพัดลม เสียงพัดลมโป่งๆ อะ โอ้ย ไอ้หยังนักหนา เสียงพัดลม อันนี้ก็เอากับอันน้ำพริกแดงอะ เอาเหมาะขนาดเลย น้ำพริกแดงอะ เหมาะ อ๋อ กับน้ำพริกแดงเลย ยำๆ อย่างเนี้ย เหมาะขนาดเลย ครับ นมัสการครับ ครับ เปิ้นว่าอย่างไปอย่างนะ เอาตุ้มจ้างว่านะ เดี๋ยวนะ อันน่ะ บ่เข้าเปิ้น คนละสูตรเหรอ สูตรใครสูตรมันเลยนะเนาะ เปิ้นว่าตังซ้ายไปตังแซะพุ้นน่ะ วงเล็บ จุดๆ ผมจะมา เจ้า เจ้า น้องว่ากำกำนึ่งออกมา ไอ้หนุ่ยไข้หัวนี่ไปไหนอะ มันหมายความว่าใหญ่หรอ ว่าใด มัน แม่แดงเนาะ แม่แดงก็ไข้หัว แม่แดงใหญ่ป่านนี้ แม่แดงก็ยังบ่ฮู้เลย อะหยัง เออ น้องแป๋ น้องก็แป๋บ่จ้า โกสิโด อ๋อ แท้ๆ มันเสียหนูหาย อยู่ ได้ยินอยู่ นี่ครับ ได้ยินละ ครับ เจ้า ครับ สีเสียด อ๋อ เมินแล้วเราไม่ได้ยินตี้อื่นเนาะ นี่ถ้าประกาศน้องอะเนาะ เจ้า ผักอันส้มเสี้ยน อ๋อ ผักส้มเสี้ยน ผักส้มเสี้ยน ฮู้จัก ฮู้จักก่อ มันจะเป๋นต้น ต้นสูง อย่างน้อย สูง บ่ดีเนี่ย เปิ้นหลก เปิ้นหลกแล้วเอาไปตาก เด็ดๆ เอาก่ะ มันเป๋นส้มเอาเนาะ หืม มันเป๋นส้มๆ มาเลยครับ ครับ เปิ้นหลกเอาตึงต้นมันนะ แล้วเอาไปตาก นี่ มันได้เด็ดเอาก็ยอดมันเนาะ บ่เด็ดเจ้า ตึงต้นนั่นน่ะเอ้ย อ๋อ ตึงต้น ต้นน้อยจ้ะ ตึงฮากมันน่ะ เอาตึงฮากมันนะ แล้วก็เอามาตัดฮากเนี่ย ตัดแล้วก็เอามาล้างตาก แม่นี่เด็ดเอาก็ยอด ใช่ อยู่ได้หรอ ครับ หัวไม่ครับ ไม่ครับ หืม หัวจะใส่ได้หวะ โอ้ บ่เกยได้ยิน เออ จะกิ๋นไม่ได้ ได้ก่ะ ตี้ว่าบ่เหมือนเปิ้นนะ เปิ้นเอาแก๋งใส่อัน ป๋าเหมยนึกว่านั้นได้ แก๋งผัก เอายำ ยำผักกุ่มอะ ดอกผักกุ่ม แต่ว่า แต่ว่าอันเนาะ ผักส้มเสี้ยนลำเหลือ ผักกุ่มเกยกิ๋นละ มันเหนียว แต่ผักส้มเสี้ยนนี่ลำกว่า เจ้า คนละอย่างอ่ะ คนละอย่าง คนละอย่าง เหมือนกั๋น คนละอย่างกั๋น ผักกุ่ม ผักกุ่ม ไอ้หนุ่ยเกยหันก่ะ ไอ้หนุ่ยเกยหันก่อ ไอ้หนุ่ย ผักกุ่ม โอ้ มันหวานไปหมดแล้ว มันจั่งออกจั่งหิ้งก๋างโต้ง ท่องเหมือง ท่องหน้าแล้ง เอาละ ต๋อนนี้เฮาจะไป เนาะ ไปอย่างออก จะไปอย่างออกก่อนเลยเจ้า สวัสดีครับ เจ้า เอ้ย ผักกุ่ม ผักกุ่มนี่เหนียวแต๊ อย่างครูพิสมัยว่าแต๊ อย่างก็ เหนียว ผักกุ่ม ผักกุ่มดอง มันเหนียว มันเหนียว สู้ผักส้มเสี้ยนบ่ได้ เจ้า ต้องซอย เอาเคี่ยวนี่เดี๋ยวร้อนเนาะ ซอย ซอย ซอยมันอ่อนๆ นี่เนาะ เจ้า เฮานี่มันลูกทุ่งเหรอ ลูกทุ่ง ลูกทุ่ง ใส่เป๋นก้านเลยก่ะ เอาเคี่ยวมันเลยร้อนนะ กลัว หมด กลัว หมด เคี่ยว ใส่เลยเนาะ บ่ใจ้ ก็ซอยเหมือนกั๋นนะ เวลาเฮายำอย่างนี้นะ ยำมันต้องซอยเนาะ เจ้า ซอยก่ะ เจ้า บ่ใจ้ว่ายำตึงต้น บ่ใจ้ แก๋งเหมือนกั๋นนะ ซอยกุ้มไปกุ้มเนาะ เจ้า เจ้า ตึงสู้ผักส้มเสี้ยนบ่ได้ ต่อไปเฮาจะไปอย่างออกแล้วเน่อ เนี่ย เอาก่ะ เจ้า เอาแม่เอาก่อนเนาะ เจ้า เน่อ อะหยังอ้อ เฮือนหลังเดียวมีเก้าป้อง ฮะ เฮือนหลังเดียวมีเก้าป้อง เฮือนหลังเดียวมีเก้าก้อง เก้าป้อง ข้าวกล้องเจ็ดชนิด อันควร เฮือนหลังเดียวมีเก้าป้อง เก้าป้อง ป้อง ปอปลาไม้โท ออ่างงองูนี่เนาะ เจ้า ไม้เอก ป้องไม้โทก่ะ ป้อง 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 ป้องนี่มันเป็นยังไงแม่ ป้องก็เป๋นท่อนเนี่ย เป๋นท่อน ท่อน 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 ขั้นได ป้อง ท่อน ขั้นไดแม่ ขั้นได ขั้นไดขึ้นก่อ บ่ใจ้ ขั้นได มันจะกวนเฮ้ย มันผวน มันกวน มันผวนนะ กำผวนกะ เออ มันจะผวน กำผวนกะ หลังเดียวมีเก้าป้อง นะ อ๋อครับ เก้าป้องอะ เก้าป้อง ผวนเนาะ เฮือนหลังเดียวมีเก้าป้องอะ เก้าป้อง เก้าป้อง ฟืน บ่ใจ้ บันได หลังเฮียนมีเก้าป่อง จะเก้าป่อง เก้าป่อง หน้าต่าง ประตู๋ ใจ้ ประตู๋รถ ใจ้ เก้าป่อง จะเก้าป่อง เก้าป่อง หน้าต่างฝาไหล บ่ใจ้ ว่ามาใจ๊เกี่ยวกับ กับหยังเดียว กับเฮาดังไฟอะ เปิ้นฮ้องหยัง เอามาใจ๊กับดังไฟ เก้าป่อง เก้าป่อง ก้องเป่า เกี้ย ก้องเป่า ก้องเป่า สมัยก่อนเปิ้นใจ๊เนาะ เจ้า ก้องเป่า เปิ้นใจ๊ก้องเป่าอะ น้องยังเกยใจ๊เลย แม่น สมัยเป๋นละอ่อนน่ะ สมัยเป๋นละอ่อนนั่งดังไฟ ไฟบ่ลุกง่ายๆ เออ ไฟมันบ่ลุกหรอก ก็เป่า ก้องเป่า ใจ๊ก้อง เออ อันหน้าเฮาอีดำหรอ มีก้องน้อยอันนะ เป่ามันไฟลุกเนาะ เจ้า อะไรเอ่ย มีเก้าป่องติ เก้าป่องอะ ก้องเป่าอะ มีเก้าป่อง เก้าป่อง ก้องเป่า เก้าป่อง มันผวนเนาะ เจ้า เก้าป่อง ก้องเป่า ก้องเป่า ตี้เปิ้นเอาเป่าไฟอะ สมัยโบราณ เจ้า สมัยแต่ก่อนน่ะ แล้วเป๋นละอ่อนวะ เป่าๆ อย่างเดียวเนาะ ไม่ใช่ว่าดูดควันเข้ามานะ โอ้ ดูดก็แป๊กต๋ายจ้า เป่าแล้วก็ต้องเอาปากออกก่อนเนาะ เจ้า เป่าแล้วเสร็จแล้วมันก็ติด แล้วก็เฮาก็เอาออกนะจ๊ะ เอาจู้หั้นเนี่ยก็ไหม้อะค่ะ เจ้า แล้วก็เอาไป เอาไปเก็บไว้เป่าวันอื่นเนาะ จ้ะ เก็บไว้เป่าต่อไปแถมเวลา อ๋อ ก่อไฟ ก็นึกว่าเอาใส่รถใส่ไฟไป เออ เป็นไม้ดิบหรือว่าไม้สุกแม่ ไม้แห้ง ไม้แห้ง ไม้ พวกไม้ไผ่เนาะ มาเถอะครับ เจ้า โอ้โห ว่ามากับการนอนอากาศ แก๊งความต๋ายน้อยนึงเนาะ แก๊งไฟกัน เป่าแล้วเป่าแล้วเป่าไปเลยเนาะ ไม่ใช่ว่า ไปเจ้าฮู้กุมารเนี่ยนะ เป่า สมัครนึกว่าไปเลย มันจะ อย่างอ้ายนั้นว่าตะกี้น่ะกะ เขียดตะปาบฮ้อง อันนั้นมันลิงอะ ว่าไปเลย อันนั้นก็กวนเปิ้นกวนป้า อันนี้ยอมฮับเลยว่ากวน ถ้าไหมว่านี่ก็สิไปว่าเน่อ ถ้าได้ว่านี่ก็ตึงว่าเจ็บ ยอมฮับเน่อ เปิ้นอู้เรื่องแต๊ มาอู้เล่น จะโกรธนี่บ่ได้ เพราะว่าเฮากำลังอู้อยู่ แม่บุญบุญกำลังได้กิ๋น อู้ยังบ่จบเตื้อมาละ เอาไปหมอ เจ้า เป๋นหยัง แม่บ่ถือ ก็ไม่ถือ ครับ บ่ได้เจ้า เอาจัดรายการ ไปหลายตี้ลูก เพราะว่ามันออกอากาศไปหลายตี้ ฟัง คนฟังบ่ได้มีเฮาคนเดียว แม่น เปิ้นฟังกั๋น โอ้ เป๋นผู้ตี้ปันปู้นน่ะ นั่นน่ะ เหมือนอาจารย์ว่าตะคืนน่ะ เจ้า เพราะฉะนั้นเฮาก็ต้องควบคุมรายการหื้อได้ เจ้า ถ้าอาจารย์ว่า 1,000 เต้าใดขอ 1,400 ป๋าย ตางเฟซอะ เอ้า แล้วก็ตางนี่มะ ตางวิทยุธรรมดานี่มะ เฟซดาตังนะ เจ้า อย่างไอ้นึกเนี่ย ฟังตางวิทยุธรรมดาอ่ะ จะนับได้เหรอ 1,448 นี่กลับว่าใดวะนะ 1,400 ป๋ายอะ 1,448 คนนี่กลับว่าใดฮู้นะ เจ้า ลืมไปละ อันนั้นเปิ้นมีตางไลน์ตางเฟซเนาะ แต่ว่าอย่างตางวิทยุสำนักอะ คนเฒ่าคนแก่เปิ้นบ่มีหรอก ผมก็ฟังวิทยุเนี่ย ขนาดอะ ตางนี้สำนัก เพราะฉะนั้นเฮาก็ต้องดูแลคนฟังเฮาหื้อดี บ่ใจ้ฟังก็เฮาลูก แม่น ฟังเสียงจังหายบ่ เป๋นหลายตั๋วเว้า เจ้า ครับ อันนี้ ครับ มีปัญหาก่อ มีจุดสักข้อได้ก่อหา ได้ค่ะ เอาเลย ของร่างได้ถึงอยู่ปลายไม้ ก็เยาะยอด จุด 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 ลงมา บ่ใจ้ลงมา โน้มลง บ่ใจ้ ละลงมา ของร่างได้ถึงอยู่ปลายไม้ ก็เยาะยอด ต้อมสองกำ พระเลิศ มันก็โน้มลง ไปจักพระเลิศ โน้มลง จริง โน้มลงหาค่ะ บ่ใจ้ครับ คิปเปอร์ มีกำว่าลงกำละ เหรอ ลงอยู่หลังอยู่หน้า ลงอยู่หน้า ลง เอ๊ะ ลงอย่างนี้ ลงได้ ลงได้ ถึงว่าอยู่ ลงได้ อยู่ปลาย ไม้ ไอ้นี่ เยาะยอด ไอ้นี่ ลง ไอ้นี่ ครับ ลงได้ บ่ใจ้ลงได้ ลง ลงปาฏิโมกข์ ไปก็ได้เอาสอเสือ ได้ เนี่ยเหรอ ลงสอย บ่ใจ้ ลงห้วย ใช้แม่เอกแก่มกำ แม่เอก ลงท่งลงห้วย แม่เอก แม่เอกอะหยังอ่ะ ตะกี้รู้ไหมว่าลงสอย สอไอใส่แม่เอกอะหยัง ฮะ แม่เอกอะหยัง สอไอใส่เนี่ย สอไอใส่ แม่เอกใส่ ใส่ลงใส่ถูกแล้วครับ ใส่ ลงใส่ ครับ ของร่างได้ถึงอยู่ปลายไม้ ก็เยาะยอดลงใส่ ของเฮาจะร่างได้มันได้ มันตึงตกลงใส่เนาะ ครับ มันหยอดใส่เฮา ใส่ ลงใส่ หยอด หยอดลงใส่ หยอดลงใส่ หยอดแม่ทับการกา จ้ะ นี่กันนะครับ เจ้า เจ้า มาหนุ่ยมา หนุ่ยไปไหนล่ะ ไปละ อันใดหลายหนุ่ย ไปทางใดเหรอล่ะ จักแซ่บ มีก่อ เอาแม่มข้อเนาะ เจ้า เออ นี่เหรอ มาละ อ่ะ ค่อยได้ยินน่ะ เดี๋ยว เดี๋ยว อ้าว แม่บุญก่อนก็ได้ อ๋อ โทรศัพท์มาพี่ เข้าน้องใหม่คะ ใช่ เจ้าแม่บุญถามเลย เอาว่าเลย ตั๋วอยู่นา ต๋าอยู่บ้าน ตั๋วอยู่นา ต๋าอยู่บ้าน ต๋าอยู่บ้าน เจ้า ต๋าปู น้องใหม่นี่ โอ้ยนะ สู้ๆ ไปเดี๋ยวนี้ เสียงพัดลมมาละ เออ ขออภัยเนาะ เพราะเสียงพัดลมดัง นี่ก็เสียงพัดลมอ่ะ เจ้า เจ้า ขออนุญาตวางเนาะ ต๋ามแค่ขึ้นบนฟ้าเหรอ ฮะ เอ๋อ ต๋ามแค่ขึ้นบนฟ้า เจ๊ไฝ ใจ้ จระเข้ ต๋ามแค่ จระเข้ ไม่ใช่จระเข้ ต๋ามแค่ขึ้นบนฟ้า ต๋ามแค่ขึ้นบนฟ้า เฮนางแมว เจ้า ขอฝน ใจ้ เสียงน้องใหม่ก็ก้อย เสียงก้อย เจ้า ต๋ามแค่ แห่ ต๋ามแค่ ต๋ามแค่นะ แค่ แห่พระเจ้า ต๋ามไปนี่มา ต๋ามแค่ขึ้นบนฟ้า บั้งไฟ ใจ้ ใจ้เหรอ คือขึ้นไปสูงก่อ ก็แล้วแต่จ้ะ เป๋นก๋องใจ๊ก่อแม่ แล้วแต่จะขึ้นจะลง เป๋นก๋องใจ๊ก่อแม่ เป๋น เป๋นมะแรงอะ เป๋นมะแรง เป๋นมะแรง ตี้มันบินนิบๆๆ เมื่อคืนน่ะ เปิ้นฮ้องหยัง อ๋อ หิ่งห้อย หิ่งห้อย ถูกอะ เจ้า ไอ้หนุ่ยมา ไอ้หนุ่ย เลย ครับ เอา เดี๋ยวผมมีรถตุ๊ดๆ นะครับ เจ้า เปิ้นว่าจะตี๋หมาหื้อผ่อ จุด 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 น่าเจ้า เจ้า อะหยังอ้อ พี่น้องเกิดมาตวยกั๋น คนกลางนั้นสูงกว่าหมู่ นิ้วมือ ถูกต้อง อะหยังอ้อ ลูกใหญ่เหลือแม่ หน่อไม้ บ่ใจ้ เป๋นสัตว์นะ เป๋นสัตว์เหรอ ลูกใหญ่เหลือแม่ มันมี ส่วนใหญ่มีแต่มันอะ ในตั๋วมันอะ ลูกใหญ่เหลือแม่ แมงมัน ถูกต้อง อ๋อ แม่มันจะเดียว อะหยังอ้อ มีแต่แข้งบ่มีขา บ่มีหน้าแต่ต๋ามี อะหยังอ้อ มีแต่แข้งบ่มีขา บ่มีหน้าแต่ต๋ามี มีแข้งมีขา หน้าฝนอะ เขาจะออกมาวิ่งเล่นอะ หน้าฝน หน้าฝนอะ แต่เขามีก้ามด้วยนะ ชูก้ามสองก้ามแล้วก็วิ่งไปอะ อ๋อ ปู ถูกต้อง อะหยังอ้อ สุกในดินกินบ่ได้ ขมิ้น ถูกต้อง อันนี้บ่อยละ อะหยังอ้อ จ๊างแม่เฒ่าพับหูเบื้องเดียว จ๊างแม่เฒ่าพับหูเบื้องเดียว บานพับประตู๋ เจ้า เออ หมูกิ๋นครับ หนุ่ยเหรอ ขอหื้อหนุ่ยถามเลย ไอ้หนุ่ยพอกนอ อย่าไปลอกหน้าหื้อเปิ้นหัน จุด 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 หันหลัง บ่ใจ้ หันดูก ใจ้ จะไปลอกหน้าเปิ้นหันหยังก่อ จะไปลอกหน้าหื้อเปิ้นหัน จุด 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 เอ๊ะ จะไปล่ออะไรนะ ลอกหน้า เออ จะไปลอกหลังหื้อเปิ้นหัน จุด จุด อย่าไปลอกหลัง บ่ใจ้ลอกหน้า จะไปลอกหนังหื้อเปิ้นหันดูก โอ้ นะ เปิ้นลอกผ้า ไปลอกหนัง ไปนะครับ จะไปลอกหนังหื้อเปิ้นหัน จุด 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 หนังตุ๊กแก หันหน้า นะครับ หันหน้า ใช่ครับ หนังตุ๊กแก นั่นน่ะ นั่นลาย หนังเขียดตะปาด ตี้มันอยู่นอกลูกอะ หนังกำพร้า เออ บ่ใจ้ หนังนะ อันเนี้ย หันดูก หันดูก ใช่เนี่ยครับ หัน มีสายมา กระดูก ตี้อยู่นอกลูกอะ แม่ถูกกะ ตี้อยู่นอกลูกอะ เออ หันหนัง ใช่ครับ โอ้ หนังโป๊ะ โอ้ มีสายมาเน่อ เจ้า สวัสดีเจ้า แล้วลอกหน้านี่บอกเขาจะหันหลังจ้ะ เสียงไม่ค่อยเนาะ เร่งสุดแล้วนะ ได้ยินบ่ชัดเนี่ย อู้ดังๆ หน่อยเจ้า แม่อู้ใก้โทรศัพท์เนาะ อู้ดังหน่อยเจ้า แม่หยัง ต้องฟังวิทยุก็ได้ ฟังในโทรศัพท์ เออ เสียงไม่ค่อยจัง ได้เร่งวิทยุบ่ได้ เปิ้นทำได้ยิน เสียงแม่บ่ได้ยินเนาะ จื้อแม่หยัง อิม อยู่ในสาย ท่านสมัคร เสียงปี้มันนั่นละไปเนอะ เดี๋ยวเสียงแตกนะ เจ้า เบาๆ หนุ่ยไปไหนล่ะ ครับ อยู่ เอาเปิ้นโทรเข้า อ๋อ เต็งครับ เจ้า จะไปล่องหลังหรือประหารกิ๋นมาก่อไอ้หนุ่ย ครับ แม่นแล้วครับ แม่นแล้ว แต่แม่บัวว่าแล้ว แม่บัวตายไปแล้วเนี่ย เจ้า ครับ แม่บุญตายไปแล้ว แต่ว่าก็บ่ได้ ลืม ลืม เรื่องไปแล้วละ เรื่องไปแล้ว ก็เลยลืม อาจจะไปเปิดเพื่อหื้อเปิ้นหัน จุดๆๆ หันหลัง ครับ ไปเปิดหลัง ครับ ถูกต้องเนาะ ครับ มา ครับ ต่อไป ครับ ต่อไป แต๊บ แต๊บ แต๊บแป๊บ แต๊บแป๊บ เต้าสองนิ้ว ติ้วลูกโก่งมาแดง แต๊บแป๊บ เต้าสองนิ้ว ติ้วลูกโก่งมาแรง เออ มาแดง ก็น่าคนเคี้ยวหมากก่อ มันอยู่ในน้ำนั่นน่ะแม่ มันหอมนะ มันอยู่ในน้ำ มันจะหอมนะ เอามาใส่น้ำพริกหรืออะไรไม่รู้ แมงดา แมงดา ถูกต้อง มาแดงกับแมงดานะกะ ฮะ มาแดงกับแมงดา มาแดงแมงดา เออ มาแดงแมงดา เออ อย่างแม่ถามตะกี้น่ะกะ กระป๋อง กระป๋องน่ะ เป๋นกำผวน กำผวน อะหยังอ้อ มาจากเมืองจีน ถือศีลในเมืองไทย เตียนไข่เหรอ เจ้า อุ้ย ไปทำลาย ว่า ตบยุงกาบาปเน่อ ช่างซอขี้ขอ เห็นหมอขี้จุดจุดจุด อะหยังก็ ช่างซอขี้ขอ เห็นหมอขี้จุดจุดจุด อะหยังนะ ต่อกี่กำ ต่อกำเดียวครับ อันนี้ เจ้า ครับ เป๋นหมอขี้อู้ครับผม หมอขี้อู้ ไอ้พงษ์ ป่าซาง ครับผม ถูกต้อง พงษ์มาละ ถูกต้อง ครับ มาแล้ว ได้ยินเดี๋ยวนี้ครับ ครับ เจ้า ไอ้พงษ์ ป่าซางมาแล้วเจ้า 4 ทุ่มป๋าย ไอ้พงษ์ ป่าซางมาแล้ว เจ้า มาแล้ว โอเค ได้ตานเพลง เออ ตายเพลงอยู่เนาะ ตานก่า เจ้า จุหมาน้อย ขึ้นสุดสุดสุด ขึ้นดอย จะมาเอาง่ายๆ อ่ะ แม่ก็จะตอบ น้องใหม่ตอบก่อน เอามันตี้มันยากๆ กว่าค่ะ นี่ว่าอย่าง อย่าง หนังสือมีเป๋นเล่ม สองเล่ม ใจ๋ใสเป๋นบุญ แต่คุณเป๋นจุดจุดจุด ใจ๋คุณเป๋น ใจ๋ใสเป๋นบุญ ใจ๋คุณเป๋นบาป คุณดำ เป๋นจุดจุดจุด เป๋นบาป ดำ อ๋อ ถูกต้อง ครับ ถูกต้อง ว่าจะตอบดำจิ๊กปิ๊ก ครับผม มีสายมาเน่อ ค่ำ 5 นาที ฮัลโหล ครับผม เจ้า วันนี้เสนอคำว่าลุก ลุก แม่บุญก็จะฮู้จัก ลุก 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 สมัยก่อนนะเปิ้นมีไว้วิทย์ ลุก น้ำ วิทย์น้ำน่ะ ครับผม เออ แม่บุญเกยหันเนาะ เกยก่ะ คุณพิสมัยคงจ๋ำหัน เกิดทันเนาะ หัน ฮะ หันอยู่ หันอยู่เนาะ หันอยู่ เรียกแบบชิงช้าสวรรค์นั่นนะ เออ นั่นน่ะ แล้วมันหมุน มันขี่ได้อยู่ แต่เฮาเกยขึ้นเหง้านะ เดี๋ยวนี้มีไหนลุกเปิ้น เปิ้นหายไปละ บ่หันมีละ ครับผม ตังน้ำเวทาก็มีเลย แต่มีน้อยๆ ตี้จำลองไว้อะ มีก่ะ แล้วจำลองไว้ยังพอเนาะ มี ใจ๊บ่ได้แล้ว ใจ๊จูบน้ำหมดเนาะ ใจ๊แต๊ๆ นี่บ่มีละ ครับผม เนี่ยแม่ มีตี้จำลองไว้เนาะ ตี้นาโน เออ ตี้นาซาจะย่ำแล้วนะ อันนี้ของเก่าแต๊ๆ นะ ครับผม ครับผม เอามาตอนหน้าพัดลมมันจะหมุนวุ่นๆ นะ เออ อันนั้นเขาใจ๊อะหยังแป๋งฮะ กล้องอะหยังฮะ หมุนวุ่นๆ น่ะ อันน้อยเดียวน่ะ กังหันน่ะเนาะ กังหันน่ะ เออ กังหันวิทย์น้ำน่ะ อ๋อ อันนี้มันเป๋นกังหันลม อ๋อ อยากกินข้าวหวานแล้วก็เอามา เอาพัดลมมาส่งๆ กัน เสียงพัดลมนะ ดังไปละ เอาแทดว่าเนาะ เดี๋ยวปิดพัดลมก่อนเนาะ หนุ่ยไปละ ครับผม เอาต่อเลย เอาต่อแล้วเนาะ เจ้า ครับ สวัสดีครับ เอายัง ลุกน้ำ ผมอยู่น้ำหลง ตะกอนอุ๊ยก็แป๋งลุก น่ะ ลุกน้ำตี้เปิ้นเอาวิทย์น้ำใส่สุดอีกอะ อ๋อ ลุกน้ำ ลุกน้ำ เอาทำจะได้อ่ะ จะขอไม้ บอกไม้แป๋งหน้ากาก หน้ากาก หื้อหมุน แต่หื้อน้ำมันดี หื้อหมุน บ่ต้องใจ๊น้ำมัน แล้วเรานั่งเฝ้าน้ำหรือว่าเขาปั่นเอง ไปเฝ้าไปหยัง เอ้า ไปคนเดียวมัน น้ำมันจะตักไปคนเดียว เออ เฮาก็ไป แล้วก็มีลิ้น มีลิ้นตวง ไปสวนพริก ไปเข้าสวนปู๊นน่ะเนาะ ครับ แป๋งร่าง แป๋งร่างหื้อน้ำไหลลงไปอ่ะ ปลูกพริก เอาน้ำจากน้ำปิงเนี่ยไปหดพริก ใส่ลุกนะ โดยตี้เฮาบ่ต้อง จั่งไป ชิงช้าสวรรค์นี่ ถ้าเขียดไปอยู่ในน้ำเนาะ ต๋อนน้อยๆ เฮาเกยขึ้นเหง้านั้น มาขึ้นบ่ได้นะกะ บอกไม้มีหั้น ตี้เปิ้นว่าบอกนึ่งกลับ บอกนึ่งออกนะกะ แล้วใช้ไฟฟ้าหรือว่าใช้ถ่านไฟฉาย บ่ต้องใช้ไฟฟ้าหยัง ใช้น้ำนะ ใช้น้ำนะ น้ำจะปักเอง แรงดัน แรงดันของน้ำ แรงดันของน้ำ เนาะ รถเนาะ เนี่ย ภูมิปัญญาจาวบ้านต๋อนก่อน เออ เปิ้นบ่จะมีเครื่องสูบน้ำอย่างบ่าเดี่ยว แล้วเติมน้ำมันก่อ เดี๋ยวเปิ้นใจ๊ปั๊มน้ำเอาเนาะ แต่ปั๊มน้ำใจ๊สปริงเกอร์ แกนมาอากาศ แกนมาหื้อหมุนหื้อมาคล่องอะ น้ำมันกิโล ตี้บ้านใส่โลเกวียนนะ เนาะ แล้วขี่เล่น ขี่เล่นได้ก่อ ขี่เล่นบ่ได้ บอกแล้วว่าปี้เกยขึ้น มันขึ้นบ่ได้ จะไปขี่เล่นลูกอะ มันบ่ใจ้ชิงช้าสวรรค์ลูก ไปนั่งได้อยู่ใด มันเป๋นกลมๆ หรือว่ามันเป๋น เหมือนกั๋นนะ มันหมุน มันหมุนตลอดเวลา มันค่อยๆ หมุนหรือว่ามันหมุนติ้วๆ ตลอดเวลา น้ำไหล ไปทางอย่างไหน จ้า จ้า กาไปว่าน้ำ ไปปกๆ เนี่ยหั้น มันปกๆ น้ำใจ๋ละ ปกๆ น้ำกะโหลกละ จักจ้า จ้า น้ำอากาศ ตีกันนะครับ เจ้า เอาละ ต่อไปเฮาจะมาเข้าช่วงของเพลงแล้ว เพลงนะบอ 5 ทุ่ม ไปละเนาะ เจ้า เนาะ แม่วางก่อนเน่อ เจ้า เอาละ เจ้า จะไปสายนั้นสายเดียวเนาะ แล้วก็จะวางหอยหน่วยกั๋นเน่อ ครับ ไปจะเป๋นช่วงของทายปัญหาเพลงนะเจ้า มาตวยคุณผู้ฟังตี้โทรมาตางสายน้องไหม ไอ้หนุ่ยอยู่สายน้องไหม